뭐야 방금? 얼굴에 맞았는데? 그니까. 아, 물이 좀 부족하구나. 물티슈에 물을 좀 적셔야 될 것 같아. 잠깐만. 지금 그게 자꾸 빠지는 이유, 그게 붙였는데 자꾸 떨어지는 이유는 지금 물이 부족해서 그런 것 같거든. 나요? 막 여기 물을 좀. 너무 좋다. 왜 이렇게 좋아해? 유태야, 아빠 기압으로 너무 때렸어. 너무 때렸어. 맞죠, 유나야? 자, 이게 잘 될 거야. 기압으로 너무 때렸어. 떨어졌어. 왜? 아니야. 아빠 너무 웃는다. 아, 그냥 접은 채로 할 때, 유나야. 그 엄마 물 적셔와가지고 잘 될 거야. 접은 채로. 접은 채로 해, 접은 채로. 자, 이거 엄마 물 적셔와서 잘 될걸? 아까보다 잘 붙는 것 같지 않아? 물에 적시니까? 그치? 파란색이 없는데? 빨간색이 부족해? 빨간색이 몇 개나 부족해? 하나만 있으면 돼. 그래? 짜잔. 오호, 완성? 오. 그 다음에 그런데 아빠 너무 배고프니까. 응. 꼬치. 아빠도? 아빠는 안 만들어줘도 돼. 아빠 꼬치 엄청 해. 아빠 꼬치 2개. 왜 아빠 2개나 해줘? 엄마 3개 해줘. 그럼 응. 엄마랑 아빠 100개 먹을 거야? 아니, 3개. 응, 그건 좀 모양이 다르네. 이거는 아빠 마시멜로 특이해. 아빠 건 특이하게 만든다고? 응. 그러게. 그게 마시멜로우야? 응. 이제 하얀색이 없는데. 하얀색 몇 개 필요해? 3개 정도 필요해, 3개. 3개? 잠깐만. 3개 있어? 3개? 나 약간 그거 철골렘 만들 때 그 철 같다. 그래? 철골렘 여기 있는 거 만들 때 뺏었어? 일단은 철을 요렇게 하고 씌우면 철골렘 만들어지거든. 그래? 자, 여기 있는 거 그리고- 빼줬어? 부족한 거는? 그리고 저번에 눈사람을 어떻게 만드냐면 눈사람은
색깔은 다르게 눈 하나 둘 하고 나서 머리통 하면은 되는 거야. 아, 그래? 그럼 눈사람이야. 그렇게 만들었군. 그런데 하나 더 필요한 거 같아. 아, 그래? 여기 있다. 여기 하얀색 여기 있는 거 뺏었어. 그런데 내가 만든 진화에서는 빼지 마. 아! 이거 지네야? 여기서 하나 빠졌는데? 그랬어. 나무 이거. 네가 이거 나무 고정한 거. 이게 지네야? 응? 여기 하나 빠졌어. 그게 네가 가져간 게 이거였나 봐. 엄마는 여기서 빼서 쓰라 그런 거였는데 하얀색? 아니 이거 응. 진화 그거 알아? 얘. 아, 이게 지네야? 응. 아. 이거 요거 그거 알아? 얘 응. 계속 밥을 주면은 계속 응. 여기 머리에서 응. 돈을 준다? 아, 그런 지네야? 응. 신기한 지네네. 그런데 하나가 더 필요한데? 하얀색? 기다려봐. 그러면 지에 있는 거를 뺄 엄마 거고 거 빼줄 수밖에 무서워서 없군. 도망치네. 자, 여기 하나만 있으면 돼? 끝. 그건 아빠 거야? 그런데 이거 빼자. 아빠 거는 부위 같은데 부위가 뭐야? 부위 어? 부위 그거 아니야? 아, 부위. 알파벳 부위 말이야? 아, 그건 알파벳 부위 같이 그리고 이거 생겼네. 약간 입을 이렇게 한 것 같다. 아, 입모양? 응. 그러네. 입모양도 비슷하네. 웃는 입모양, 그치? 그러네. 자, 이제 야! 차타는 왜 갑자기? 차타는 갑자기 왜요? 얘 발 닦아. 발 닦아? 얘 발을 닦아가지고 갑자기 발을? 얘를 응. 붙여요. 얘를 에헤이. 붙이고 싶은데 왜 안 붙여지지? 너 계속 이렇게 하고 있어. 안 돼. 왜 이제 얘 차탄 발 하나로 못 움직여? 그래? 이게 하나로? 에헤이. 이렇게 걸어다닐 수 있어. 그런데 계속 쓰러져. 자, 이제 마시멜로 구워줄래? 이거만 먹고 양치하러 가야겠다. 이거를 하면 이제 양치할 시간이야. 10시야, 유나야. 이거만 마시멜로 요거만 구워 먹고, 그 다음에 양치하고 자자. 그거 뭐야? 이거 다 된 거야? 아. 응. 아, 구워지면 색깔이 그렇게 바뀌어? 아, 그렇구나. 이거는 굽고 나서 더 필요한데 하얀색. 더 필요해? 응. 몇 개? 하나, 둘, 셋, 세 개 필요해. 3개는 없어. 몇 개 있어? 3개 있다. 3개 되겠다. 여기 또 있네, 이쪽 뒤에. 딱 3개다. 야, 딱 3개, 딱 3개. 자, 이제 더 이상 없어. 그거 아빠 마시멜로우야? 응. 이거 약간 저번 시간에 봤던 알파벳에서 나온 Y 아니야? Y! S를 죽어서 막 Y! 이런 거라. 그 Y. 그러네. 이제 V가 Y가 됐네. 아빠 건 왜 이렇게 큰 거야? 아빠 몸이 크니까. 그래? 엄마랑 별 차이 안 나는데? 그런데 이거 다이아몬드 곱게기로 엄마 캐면 엄마 완전 쫓겠는데? 자, 이제 마시멜로우 구운 거 먹고 양치하러 엄마 간다. 늦었어, 이제. 엄마 건, 아빠 건. 잘 먹을게. 냠냠냠냠. 아빠 갖다 주러 가는 거야? 아빠 화장실 갔는데? 아니? 저 있는데? 그래? 아빠 화장실 가는 줄 알았어. 냠냠냠냠. 맛이 엄청 많아. 음. 이거는, 응. 잠깐.
이걸 더 빨리 먹을 수 있는 건데. 나는 이거를 암냠냠냠냠냠. 던져 먹어야 해. 어디 던져 먹어? 일단 이거 내가 일단은 응. 이거를 이렇게 해서 던져서 받아 먹는다고? 앙, 에헤이. 앙,